އިހުތިޔާރެއް އެންމެންނަށް މިތަނަށް ގޮވީމަ އެމީހަކަށް އޮތް އެއްޗެއް އެމީހެއް މިތާގެ ދިމާއަށް މޮރުނީ ހަމަވީމަ. މުންޑާއި އެ ތަންތަ އަޑިއަޑީގެ ނެޓު ސޯޝަލް މީޑިއާ އަޑިއަޑީގެ އެކި ވައްތަރަށް މެސެޖުގެ ގަޑުބަޑު ނުކޮށް. އެހެންވެ ގޮވީ މި ދަލޭކައެއްނެ، ހައްވައެއްނެ، ތަކުރަންނެ، ކާކައެއްނެ، އެންމެނަށް ގޮވާ މިތާ އެމީހަކު އޮތް އެއްޗެއް ބުނު ތިޔާ ނޯ އެއްޗެއް ތިޔާ ކޭވީތޭ ތިޔާ އެހެނަކުން ބުނީ އެއްޗެއް ބުނުއްވާ. އޮތް އެއްޗެއް އަހަން އާ މި ކޭވެތޭ. އެންމެންގެ އެއްޗެއް އުނާ. އެންމެނަށް ވަ ކޭވެ އުނާ. ލާ މަބުނާ އެއްޗެކޭ. މަބުނާނީ މި އެންމެންގެ އެއްޗެއް އެންމެން ލައިގެން ވާނެ. އެންމެން ވަ ވީޑިއޯ ނަގާނެ. އެކަހަލަ ދުވަހެއް ޕްރޮގްރާމް ހިނގާ ތާކު އެންމެން މި ވީޑިއޯ ނަގާނެ. އެމީހެއް އެއްޗަކަށް އެމީހެއް ލާނެ. ޔޫޓިއުބް އެންމެން ވަ ހަދާ އެއްޗެއް އުނާ. ޔޫޓިއުބަށް ލާން ކެރޭ ނޫނާ. ޔޫޓިއުބަށް ލަނީ ރުފިޔާ ބޭނުންވޭ. ރުފިޔާ ވަރަށް ގިނައިން ލިބޭ އެއްޗެއް މޮއި. އެންމެން ވަ އެހެންވެ ޔޫޓިއުބަށް ލާނެ އެމީހެއް ނަގާ ނަގާ އެއްޗެއް. ނަހަމަތޭ. މިހާރު ބަލައު. ތަހިބާލް ކުޅޭ އިރު އެއްވަ ދެވަރު ޓީމު ޓީމު ކުޅެނީ. އެކަގެ ޓީމެއް ވަ ނުބުނައި އުނާ. ބަލައިލޯ އަހުމެންގެ އަވަ ކުޅޭ ތަން ތިބާ ލައިގެން ނުވާނެ. އެހެނަކު އެކެއް ވަ ނުބުނައި. އަނެކެއް އެހެނެ ސައްޓި ތަޅާ. އަލި ބަލައިލޯ ނުލައުވެ އަހުމެން ސައްޓި ތަޅާ ތަން ތިބާ ލައިގެން ނުވާނެ. އެހެން އެކެއް ވަ މަނެ ނުކުރައި އުނާ އެކެއްޗަކަށް ވަ އެ ކުއްޔަކަށް ވަ. މަސްތޮއިކޮށް ކައިކައި ވަ ކުޅެ ހުރިހާ ކުއްޔެއް ވަ ކުޅެ. މި ޕްރޮގްރާމްގެ. އެކެއް އެކެއް ވަ މަނެ ނުކުރައި ބަލައިލޯ މަކޮށް ނެހޭ މަ ކުޅޭ ތަން ލައިގެން ނުވާނެ ކިޔާފައެކޭ. އެކެއް ވަ ނުކުރައި. މިހާރު އައުކޮށް ތިބާ ބަނޑިޔާ ކުޅޭ ތަން އެކަނި ތިބާރިން ތިބާހެން ބުނަނީ ކޭވެގެންތޭ މަހާ އެއްޗަކީ. ތިބާރިން ކޮށް ނެހޭ ލައިގެން ނުވާނެ. އެހެން ކޮޕީރައިޓް ދިނީ އޭޗާ. އެހެންވެ އާއި މި، އެހެންވެ ހީ މި. އެތާގެ އެމީހާ ކޮޕީރައިޓް އާއި މި ކޭވެތޭ ފާޑު އެމީހާގެ ކިޔާފޮއި ފާޑު، އެމީހާ އެރެން ހައްދާފޮއި މިއުޒިކް. އެހެންވެ ދެން އެމީހާ ޔޫޓިއުބް އަޑިން ކޮޕީރައިޓް ދޭ ގޮތަށް ހައްދާފިޔޭ ކޮޕީރައިޓް އާނާ. މިހާރު ހީކުރާނު ސިލުމަ ފާޑަށްގެ ކަރޯކީ ނަގާގެން އާރުމެ ހިތަކަށް ޑާންސް ކުޅި ކުޅިފެ ޔޫޓިއުބަށް ލަނިކޮށް ވަ ކޮޕީރައިޓް އައުދޭ. އޭތީގެ ފާޑު ހެއްދި މީހަކަށް ދަނީ. އެހެން ވަނީ އެހެންވެ ކޮޕީރައިޓް އާނަނީ. އޮތް އެއްޗެއް ބަންދެއް ނުވާނެ. އޭތި ކިޔާ އެމީހާ ހައްދާފޮއި އެއްޗެއްވެ އެމީހާ އެހެން އޮޕްޝަން ލިބުނީއޭ. ކޮޕީރައިޓް އާނަ ގޮތަށް. ދެން މިގޭ ފަހުން ވަސް އަދި ތިޔާރެން ޑާންސް ކުޅެނީ ވިޔޭ، ތިޔާރެން ޕްރޮގްރާމެއް ހިންގަނީ ވިޔޭ. ސެއިމް އެމީހާގެ ކަރޯކީ، އެމީހާގެ އެއްޗެތި ލައިގެން ހައްދަނީ ވިޔޭ، ކޮޕީރައިޓް އާނާނެ، ތިޔާނެކަށް ނުލިބޭނެ އެކެއްޗެއް ވަ. އެހެން ވާނެ، އެއްޗެއްގެ ބަދަލެއް ނާނާނެ. ކޮންމެ އެއްޗެއް ކިޔަވަ އެއްޗެއްގެ ބަދަލެއް ނާނާނެ. ހަމަ އެއްޗެއްގެ ބަދަލެއް ނާނާނެ. ކަމު މަރަށް ބުނަން އޮތް އެއްޗަކީ މަ ވީޑިއޯ ކުރީ. އެތަން ވީޑިއޯ ކުރީ މަ. މަ އެމީހަކުން އެހައިފި ކުރަންހޭ. އާ ކުރަހަރޯ ތިބާ ކުރިއަށްވަސް ހެވޯ ލިޔަށްވަން ހެވޯ. މަގޭ ގާތުގެ ބުނެފު. އެގޭ ކުރިއަށްގެ ހައްދާފޮއި އެއްޗެއް ނޫން. ކުރިއަށްގެ ކޮޕީރައިޓް އާނަ ގޮތަކަށް ހައްދާފެކެ ނެތް. ދެން މަހެން ހީކޮށްޕެ މަ އެކި ވައްތަރަށް ވީޑިއޯ ނަގާގެން އަދި ހީގޮވާލާ ތަންތަންކޮ މިހެން ހައްދާގެން އެޑިޓިން ކޮށްގެން އެހާ މިންނަތް ކޮށްގެން ވީޑިއޯ ކްރިއޭޓް ކޮށްގެން ފާޑު ލައިގެން ލީމެ ފަހުން މާ ފަހުން ވިއުސް އެއްޗެތި އަރާ ހުއްޓުނީމެ ފަހުން ކޮޕީރައިޓް ހައްދަނީ. އާ މަގޭ އެއްޗަށް އެހާ ވަރަށް ވިއުސް އެރީމެ ފަހުން ކޮޕީރައިޓް ހައްދަނީ. އެކަމަ ތިބާކޮށް އެހައިފިން ކުރީގެ މަ ލިޔަ ސެއްވަ މަ މިހެން މިހެން ވީޑިއޯ ނަގަނީ މަރަށް ނަގަން ގައިމުވާ ހެވޯ ބުނެގެން މަ ހެއްދީމެ ފަހުން މަރަށް އެހާ ވަރަށް ވިއުސް އެރުވައިފަ ފަހުން އެހެން ކިޔާފަ ކޮޕީރައިޓް ދީންމެ ހަމަޔަށް. އެހެން ހައްދާގެން މަ ނުވާންނާ މަގޭ ވީޑިއޯ މަ ހައްދާ ކުރި ވީޑިއޯ. ދެނޯ ފާޑު އެމީހާގެ ހަމަ މިއުޒިކް ވަ އެމީހާގެ ތޯޗި. ހަމަ ވީޑިއޯ ނެގީ މަ އުނާ. މަގޭ ވީޑިއޯ އުނާ. މަ އެހެން ބުނަނީ. އެހެން ތިބާގެ ވީޑިއޯ ތިބާ އެހާ ގަދަޔަށް ބުނެއީބާ. ތިބާގެ ވީޑިއޯ ތިބާ ނަގާ ކުރި ވީޑިއޯ. ދެން އެމީހާގެ ކުރިއަށްގެ ނެތޯ ތިޔަ ބުނަނީ ކޮޕީރައިޓް އާނަ ގޮތަކަށް ހައްދާގެ. ފަހުން އެންމެ ލާން ފެރީމެ ފަހުން ކޮޕީރައިޓް އާނަ ގޮތަށް ހެއްދީ. އެއްޗެއްގެ ހަމައެއް ބަލާފި ދެން މަ ބުނާ އެއްޗެއް މާ ހަމަވާ. ތިޔަ އެތި ކޮންމެ އެއްޗެއް ކިޔަވަ މިހާރު މަ ކީ ފާޑެއް ވިޔޭ މަގޭ މިއުޒިކް ވިޔޭ މަރަށް ބޭނުން ގޮތަކަށް ޔޫޓިއުބް އަޑީގެ ހެއްދޭތި ނާ މަ ހައްދާނީ. އެހެން ހެއްދެވޭނެ. އެހެން ހެއްދެވޭތި މާ ހެޔޮނާ އެއަށްވުރު ކަމެއް ކުރައު. ދެން ވަސް އޮބައިނާ މިގޭ ފަހުން ވަސް ސަގާފީ. ސަގާފީ ދުވަހާ ކުޅޭ ފާޑު އޭރެންގެ ފާޑު ނުކުޅޭހެރެ ބުނަ ހަމަ ވިއުނާ. އޭރެންގެ އާރްބީއައި ސްޓުޑިއޯ ފާޑު ނުކުޅޭހެރެ ބުނަ. ދެން އޭރަކު އޭރެންގެ އެއްޗެކޭ ކިޔާކަށް އޭރެންނަކަށް ނެތް އުނާ. ދެން ތިބާރެން ހައްދާ ތާކުން ހައްދާގެން ފާޑު ހައްދާގެން ނެރެވު. ދެން އޭރު އެންމެނާ ލިޔަ ސެވް ކިޔާގެން އެންމެން ވީޑިއޯ ކުރިޔަށް ސެވް ކިޔާގެން ހައްދަވު. މާ ހެއްވާނުނާ އެހެން. އެގޮތް ނަހަމަޔާ. އެގޮތް ވަސް މާ ހެޔޮ. މިހާރު މަރަށް ހެއްދި ގޮތުން މަރަށް ވަ އެއްޗަކަށް ވީ. ކޭވެތެ އާނު ނާހަމެއްނު. އެހައިފިން. ބަލައިލޯ ހެއުހޭ މަ ވީޑިއޯ އެއްޗެތި ކޮށްގެން އާން ދިނީމެ ފަހުން ތިބާ އެހެން ހައްދާފަ މަ ހެއްދި ވީޑިއޯޔާ މިހާ ލޯގޯ ލާފައޮތް. ދެނޯ މަ ހެއްދި އެއްޗަކަށް އެމީހާ ހިތަކަށް ލޯގޯ އެއްޗެތި ލާގެ އެމީހާގެ އެއްޗަކަށް ހެއްދި. ދެން ކޮޕީރައިޓް އާއީ މަރަށްވަ އިނގޭ އެމީހާގެ ފާޑުގެ ކަން، އެމީހާގެ މިއުޒިކްގެ ކަން އާއީ. މަރަށްވަ އިނގޭ އެހެންވެ ކަން އާއީ. އެކަމަކު މަ ނާހަމެއް ނޫން ދެނޯ އޭގެ ކުރިއަށްގެ ނެތް ލީ އިރަކު ނެތް. އެނަ މަ އެހާ ވިއުސްއެއް ނާރުވާންނަ އޭޗަކަށް. އެނަ މަ އަޕްލޯޑް ކުރާ ތަނުން ކޮޕީރައިޓް ދައްކާ އިރުމެ މަ ޑިލީޓް ކޮށްލާ އޮންނަ އެހެންނަމަ. މަ އެހެން މި ބުނަނީ. އެހާ ތަނަށް ގެންދާފަ ފަހުން އޭތި ކޮށްގެން ވެ ނަހަމައޭ މަ ބުނީ. އޮއްތި މަގޭ ގަޔަށް އޮތް އެއްޗަކީ. މަރަށް ބުނި އެއްޗަކީ. އެހެންވެ އޮއްތި މަ ދީފެ ކަމަންޑުއަށް. ބަލޭލޯ، ކޮންމެ އެއްޗެއް ކިޔައްވާ. މަ އެއްޗެއް ބުނަންނަ. މަރަށް ހީވާ ގޮތަށް އިނގޭ. މިހާރު ތިޔަ ގަޑުބަޑު ވަނީ ތިޔަ ނަ، ތިޔަ ކަންކަމޭ. އެހެން މީހެއް ލައިގެން ނުވާނެ، މަކޮން ނޭހޭ ލައިގެން ނުވާނެ، އެހެން އޮތް އެއްޗެއް ނޫން އޮތް ކޭވެދެ އެންމެންގެ ޕްރޮގްރާމެއް، އެންމެންނަށް އުފާގެ ހިންގާ ޕްރޮގްރާމެއް ވީއޭ. އެކެއް އެނެކެއް ކޮށް ޕަރމިޝަން ނަގާކަށް ބޭނުމެއް ނޫން، މަ ބުނާ އެއްޗެއް މަ ބުނީމެ. އިނގިއްޖެ؟ ބޭނުމެއް ނޫން، އެންމެންގެ ދުވަހެއް. މޮއްތިއާ، އެންމެންގެ ދުވަހެއް އެމީހަކަށް ހިއްވާ ތަނެއް އެމީހާ ވީޑިއޯ ނަގަނަގާފަ ލަހައްޓޯ. ކޭވީތޭ. ރަރުގެ ހިންގާ ޕްރޮގްރާމެއް މުނި އެންމެނަށް ދައްކާ ހައްޓޯ. އެމީހަކަށް ބޭނުން ގޮތަކަށް އެމީހަކަށް ދައްކާ ހައްޓޯ. ތިބަ ބުނާހެން ކޮޕީރައިޓް އާންނަނީ އެމީހާގެ އެއްޗެއް ވުންތޭ. އެހެން ނަހައްދޭ މަ މާ ބޮޑު އަކަލެއް ލައިދޭނީ ތިބާރެންނަށް. ތިބާރެން ތިބަ އެ ސަގާފީ ނަމުގެ މެން ޔޫޓިއުބެއް ނިގުޅޯ. ހަމަވި އުނާ ޔޫޓިއުބެއް ނިގުޅައިފަ. އޭރު ތިބާރެން ފާޑު ހައްދައު އެތާކުން ނޫން، އެހެން ތާކުން ފާޑު ހެއްދޭ. ފާޑު ހައްދާކަށް ބޮޑު ކަމެއް ނޫން. ކޮއްޗެކި ތަންތާ އެންމެ ހާހެއް ދޭ އިރު ފާޑު ކިޔާ ސްޓުޑިއޯ އެބަހާރީ. ނެތެއް ނޫން. ތިބާ ފާޑު ހައްދައު ލިޔާ މީހަކަށް ލިޔަން ކިޔާގެން ފާޑު ހައްދައު ކިޔައު. ދެން އެ ސަގާފީ ޔޫޓިއުބަށް ލައު އޮރިޖިނަލް. ދެން އެހެން މީހުން ލީމެ ކޮޕީރައިޓް އަޔަށްވާ އޭތިގެ ފައިދާ ފެންނާނެ. އޭރެންނަށް ފެންނާނެ ފައިދާ. އޭރެން ދެން އަހަރު ޕްރޮގްރާމް ވާންދެންވާ ޔޫޓިއުބުން ވަރަށް ގިނަ ރުފިޔާ ލިބޭ. އެހެން ހައްދަން ކިޔައު. އޭރެން އަމިއްލަ ޕްރޮގްރާމް ހިންގަނީ އޭރެންނަށް ނެކްސްޓް އިޔަރ ޔޫޓިއުބުން ޗަލުވާ ވަރުވާނެ. އެހާ ގިނަ ރުފިޔާ ވެރޭ ތަނެއް މޮއްތި ރުފިޔާ އަޅާ ގަހެއް. ޔޫޓިއުބް މޮއްތި ރުފިޔާ އަޅާ ގަހެއް. ދެން މި ބަނޑިޔާ ޑާންސު ވަރަށް ވިއު އޮންނަ އެއްޗެއް މޮއްތި. އިނގިއްޖެ؟ މުނި އެންމެން، މުނި މާލިދީބު އެންމެން ބަލާ އެއްޗެއް. ތިބާރެން އަކަލު ކުރައްވޭ. ތިބާރެން އެހެން މީހުންނަށް ދޭކަށް ކަމެއް ނެތް. ތިބާރެން ހައްދައު އެހެން. އެހެން މީހުންނަށް ދީގެން މުންޑާއި ގަޑުބަޑު ވަނީ. ޕަބްލިކް އެ ސްޓުޑިއޯއަކު މީހުންނާ ގަޑުބަޑު ވަނީ ތިބާ. އެއަށްވުރު މާ ބެޓަރ ތަނެއް މަ ބުނީމީ. ޔޫޓިއުބް ނިގުޅައު ތިބާރެން. ތިބާރެން ނިގުޅައިފަ އެ ޕްރޮގްރާމް ހިންގާ މީހުންމެން ނިގުޅައު. ދެން ފަހަރު ޕްރޮގްރާމަށްމެން ރުފިޔާ ލިބޭ ގޮތަށް. އެތަނަށް ލައު ކުޅޭ އެއްޗެތި. ބަނޑިޔާ ޑާންސް އެއްޗެއް ކުޅޭ ތަންތަނާ ހަމަ ކުޅޭ ތަންތަން މުނި ލައު ވިއުސް އަރާން ތިބާރެން ކޮންމެ ގޮތަކަށް އުޅި އުޅިފައިވާ ލައު. ދެން އަހަރު ވާންދެން ތިބާރެން ރުފިޔާ އަނެއްހާ ވަރު ވާނެ. ހަމަ އުނާ މަ ބުނާ އެއްޗެއް. ހަމަ ތިޔާހެން ގަޑުބަޑު ވަނީވިޔޭ މަރަށްވާ އެންމެގެ ހަމައީ ހީވަނީ ތިބަ ގޮތް. ތިބާހެން ގަޑުބަޑު ވާ ތާކު އެންމެގެ ބެޓަރ ގޮތަކީ އޮއްތި. އޭރެން އަމިއްލަ އެންމެ ޔޫޓިއުބެއް ހައްދައު. ޔޫޓިއުބް ހަދާކަށް ބޮޑުކަމެއް ނޫނާ. ޔޫޓިއުބެއް ހައްދާފަ ދެން އޭރެން އަމިއްލަ ފާޑެއް ކިޔައު، ފާޑެއް މިއުޒިކް ހައްދައު، ހައްދާ އަންނަ ހެއްދޭ މީހުން ގާތު ބުނާއިރު މިތަންތާވާ ސްޓުޑިއޯ ގަހާއިރު އައުކޮށް ކަރޯކީ އައުކޮށް މިއުޒިކެއް ބޭނުމީ އޭރެން ތިޔާރެން ރީދި ދިނީ ހަމަވި ކިޔަން އޮތް ފާޑުގެ. އޭރު އެގޮތަކަށް ޓިއުން ހައްދާވަ ދެއްތި. އެހާ އަގުބޮޑެއް ނޫން މިތަންތާކު އަދި އަހާނެން ހުރައު ކަންފޯމްކޮށް ކިހާ ވަރެއް ހޭ ނިއު ޓިއުނެއް ހައްދަން. އެހެން އެހާފަ ކޮންމެ އެއްފަހަރު ކޮއްޗި އެންމެން އާސާ ސުލެއް. އެހެން އާނަ އިރަކު ކޮންމެ ތިޔަ ފާޑު ކިޔާ ކުދިމެން ގޮވާލާ ގާސި ކިޔާލާފަ ދައު އެދުވާ އޮތް ފާޑު. ދެން ތިޔާރެންގެ ޔޫޓިއުބަށް ލާ އިރު ތިޔާރެންނަށް ދެން އަހަރު ވާންދެން ވަރަށް ގިނަ ރުފިޔާ އެއްވާނެ. ޔޫޓިއުބް ގޮވޭނަ 1000 ސަބްސްކްރައިބަރ ވީ ހަމަވި. ދެން ގަހައްގެ އަޅާއެނަ އަނބުވީ އަނބު، ޗިކޯވީ ޗިކޯ، ފުރުޓުވީ ފުރުޓު، ހީކުރޯ މައު އަޅަނީ. މައު އަޅަން ފެރިއޭ، 500 ވީމެ ހީކުރޯ މައު އަޅަން ފެރިއޭ. ދެން ހާހެއް ވާއިރު، ދެން ވެރެން ފަރާނީ، ޑޯލަރ ރާނަން ފަރަނީ ދެނޯ. ހިއްކަ ހެވެންނަ. އެކަ އެންމެ ވީޑިއޯއެއް 1000 ވިއުސް ވާ އިރު، އެހާ ގިނަ ރުފިޔާ އާނަން ފަރާނީ ގިއްޖަ. ދެން ރުފިޔާ ހުރިހާ ވީޑިއޯ ބަލައު ދެން ކިތައް ވީޑިއޯ ލާނެއްތެ؟ ހުރިހާ ޑޯލަރ ދެނޯ އާނަނީ. އާދެ، އެހެން ގިނަ ވިއުސް ގިނަވިޔާ ވަރަކުން ގިނަވާނެ. ތިޔާރެންނަށް ވަރަށް ބޮޑު އެއްޗެއް ލިބޭނެ. އެހެންވެ ބުނީމެ އެ އައިޑިއާ ހައްދޯ. މިހާރު މިތާ ގަޑުބަޑުކޮށް ނަގައި އެބަ. މަގޭ އެތި ލައިގެން ނުވާނެ އެއްބަ މީހުން ބުނަނީ މަގޭ އެތި ލައިގެން ނުވާނެ. މަގޭ ފާޑު މަކޮށް ނޭހާ ލައިގެން ނުވާނެ. ހަމަޔަށް ބަލާފިއްޔޭ. އެބަހުގެ ވަސް ނަހަމަ އެބާރި. ކޭތެ އެހެން ބުނެގެން ވަސް ނުވާނެ ކަމަކީ، ހުރިހާ ވިލޭޖަކު ކުދިން އެއްކޮށްގެން ކުޅެނީ ބަނޑިޔާ. އެންމެން ވަ ނަގަނީ ބަނޑިޔާވެ. ބަނޑިޔާ ކުޅޭ ޑާންސު ވީޑިއޯ އެންމެން ނަގަނީ. މަ ފަސްޓުގެ މަ ބުނެފިން ބަނޑިޔާވެ އެންމެން ނަގަން ދަނީ. އެ ފާޑާ ހުރޭ ވަނު، އެ މިއުޒިކާ ހުރޭ ވަނު، އެ ބަނޑިޔާޔާ ހުރެ ވީޑިއޯ ނަގަން ދަނީ. އެ ސޭމް ބަނޑިޔާ އެހެން ފާޑެއްގެ ވަ ކުޅެވު ނަގާނެ. މި ފާޑު ނޫން ވިޔަވަ ނަގާނެ. އަދި ސިލްމަ ފާޑެއް ވިޔަވަ ނަގާނެ އެންމެ ވީޑިއޯ ނަގާ މީހުން. ދެން ނަގާއިރު ތޮޅެން އާގެން ނުވާނެ އޮތް ނަހަމަ އެއްޗަކޯ އެންމެން ބުނަނީ އެންމެންގެ. މަ އެކަނިއެއް ނޫން އެންމެން. ކޭތެ އެންމެންނަށް ނަގާގެން ވާނެ ވީޑިއޯ. އެއްޗަކާ އެހެން ލޭނާ ދޭނާ ނެތް. ދެން ޕަރމިޝަން ނަގާ ވާ ކިޔާތީ އެއްބައި މީހުން ބުނޭ ޕަރމިޝަން ނަގަން ކިޔަނީޔޯ. އެންމެންގެ އެއްޗެއް ހިނގަނީ، އެންމެންގެ ޕްރޮގްރާމެއް. އެކަކު ގަތުން ޕަރމިޝަން ނަގަނަގާގެން އޭތި އެކަނި އެހެން ނަހަމަ ނޫން ހެޔޮ. ދެން ނަހަމަ ކިޔޭނެ އެއްޗަށް. އެހެން ވެއްޖެ. ދެން ނަހަމަ ނުވާ ގޮތް ބުނީ މި އެންމެންގެ އެއްޗެއް. އެހެން ވަރަށް އެންމެންގެ ޕްރޮގްރާމެއް. ޕްރޮގްރާމްގެ ވަކިން ޔޫޓިއުބެއް ގެންގުޅިއްޖެޔޭ. އެކަކަށް ވަކިއެއްޗެއް ނުކިޔެންނާ ކޮޕީރައިޓް އަޔަށްވާ. ހަމަ ނެކްސްޓް ޓައިމް އޭރުން ރުފިޔާ އެއްވަނީއޭ. އެހެން މިޔަކަށް ނޫން. ޖެއްސުމެއް ނެތް. ކޮންމެ ތާކު ކޮންމެ ކަރޯކީއެއް ނަގާގެން ކިޔައްވާ ކޮޕީރައިޓް ދައްކާނެ. އައުކޮށް މިއުޒިކެއް ލާފި އެކަނި ކޮޕީރައިޓް ނުދައްކާނެ. އޮތް ހަމަ އެއްޗަކީ. މިޔާ ތިޔަ ބުނީ ހަމަޔަށް. ބާވަދާތޭ ތިބަގް އޮތް ހަމައެއް. ބާވަދާތޭ ގަޑުބަޑު ކުރާ ގޮތެއް ހަމައެއް ނުވޭ. ހާ؟ އެކެ ވީޑިއޯ ލާނެ އެންމެން ވަ ޔޫޓިއުބް މީހުން ވަ ނަގާނެ. ދެން އެ ބުނާ ގޮތަކީ ހަމައެއް ބަލާފިކި ނުވާނެ. އޭރުން ބުނާ ތާގެ އެއްބަސް ހަމައެއް. އޭރުން ބުނަނީ އާރުމެން ފާޑު އާރުމެންނަށް ކޮޕީރައިޓް ލާން ކެރޭނެ އާރުމެން ލީ. އޮތްތި. ފަސްޓު ބާވަދާތަ އެނގިގެން ނޫން. ފަސްޓު ބުނެފިނާ ބާވަދާތަ. އޭރުން ލޯގޯ އެއާކޮށް ލާތީ އެ ބުނަނީ. އެ ލޯގޯ އެއާކޮށް ލާގެން ނަހަމަ އެ. ދެން މި ކުއްޖާ އަނެކަ ބުނަނީ އެ ލޯގޯ އޮތްތި. އޭރުން ހިތަކަށް ލާފިޔޯ އެ މީ ނެގި ވީޑިއޯޔަކަށް. ބާވަދާތަކަށް ނޭނގެ މިތާ ވާނުވާ ގޮތެއް އާ. ބާވަދާތަ އެހެން ބުނެގެން ތޯޗެ ބާވަދާތަގެ ވީޑިއޯޔާ އެބަހަރި ކަމެންޓު ކޮށްފަ. ދެން ބާވަދާތަ އެހެން ބުނަނީ މި އެހެން ހައްދަވު. އޮޅުންލާ ވާ ގޮތެއް ހައްދަވު. އެންމެންގެ އެއްޗެއް ވީ އެންމެނަށް ހައްޤު އޮންނަން ވާނެ. އެކެން އެނެކަވު ގާތުން ޕަރމިޝަން ނަގާ، އެނެއްވެސް ނަގާ. ކޭކަންތެއް މިސަން މިސަން ނަގަންދާވީ. އާ؟ އެމީހަކު ފޯނުން ކުރާ ވީޑިއޯ އިންތޭ. މި ބުނާ ގޮތަށް ތި ބުނާ ގޮތަށް ތަރިބަރި ތަނެއް ހުރިޔާ ތަނެއް. އެނެކެ އެއްޗަކީ. އޭރެން އެ ބުނަނީ ވީ ކޭކޭކަ އިނގޭޔާ. އޭރެން އެ މިއުޒިކްއާ ފާޑާ ފްރީއަށްނޯ ދިނީ. އާ؟ އޭރެން އެއްވަ ރުފިޔާއަކަށް ނޫނޯ ދެނީ. ފްރީއަށްނޯ ވަރަށް އަގު ބޮޑުކޮށް މަލްދީވްސުން ފަރާގެން ހައްދާގެން ގެންނާ ހުރި އެއްޗެކޯ. އެހެން ފްރީއަށް ލިބި ހުރި އެއްޗެއް ނޫނޯ. އޭރެން ޕޭމެންޓް ކޮށްގެން އޭރެން ލިބި ހުރި އެއްޗެކޯ ބުނެ ބުނީ އޭރެން. އެހެން ބުނީ މުނާ މަ ބުނަން އާއިމީ. މޮ ބާވަދާތުގެ ދައި ވެއްޓުނީ. މީން ވާނީ. ފްރީއަށް ވަތޯޗި ދިނީ. އޭޗެއް ނޭނގެ ދެން ހުރިހާ ޕްރޮގްރާމެއް ވީޑިއޯ ނަގަމުން ދަނީ ކާލި އޭތި އެކަނި ނުނަގާ ގޮތް ނަހަމަވެ މަރަބަ ބުނެވެން ތިޔަތެ ކުރިޔަގެ ނައުދޭ ފަހުން ދިނީ ކޮޕީރައިޓް ފަހުން އާއި އެއްޗެއް އޮތީ. އެހެން ތެ މަރަބަ ބުނެވެނީ މެހެން. ހަމައެއް ބަލާފި އެންމެންގެ ދުވަހެއް އެންމެން އުފާވެރިގެ އެކި އެކި މީހުން އާގެން ނަގައި އުނާ. އެންމެން ވެސް ރަރު ކުދިން އުނާ ގިނައިން ހުންނާ ނަގާތާވާ. އެންމެނަށް ވަހެން އެއްޗެއް ޔޫޓިއުބުން އެއްޗެއް ލިބޭތެ އެންމެން ބައިމީހަކު އެއްޗެއް އޭތި ކުރަން ނަގާނެ. ހުރިހާ ދީބާގެ ވަހެއް ނަގައި ބޮޑު ދުވަހެއް ވިޔައްވާ، ޖަނަވަރި ބޮޑު ދުވަހެއް ވިޔައްވާ ނަގައި އުނާ ވީޑިއޯ އެކޭ ބުނާކަށް ނައުދޭނާ އެތާކު. އަލޭ މޮއްތި ޖަނަވަރި ބޮޑު ދުވަހު ތަނެއް ތިބާ ނަގައިގެން ނުވާނެ. ޖަނަވަރި ބޮޑު ދުވަހު ތަން ނަގާނެޔޭ. މަކޮން އަހަން އާނަން ވާނެ. މަކޮން އަހައިފި ފަހުން ތިބާ އެރެ ލާން އޮތްތާކަށް ލެވޭނެ. އެހެން ބުނާ ބަސް އުންތޭ އެއްޗަކަށް ވަނީ މި. އެންމެންގެ އެއްޗެކޯ ކިޔާގެން ހިނގަނީ. ހުރިހާ ވަރަކު ކުދިން އެއްވެގެން ކުޅެނީ. އާ؟ އެކަމު ލާސްޓުގެ އޭތި އެންމެ މީހަކު ޕަރމިޝަން ނަގަން ޖެހެނީއޯ ބުނާތީވެ އަހުމެންނަށް އޭޗެއް ނުފިލަނީ. އޭޗެއް އަހުމެންނަށް ފިލަން ބޭނުން. އެހެން ހަމަ ތިބާ ބުނާ އެއްޗެއްގެ ތިބާ ގައިގެ ނަހަމެއް ނެތް. ތިބާ ބުނާ އެއްޗެއްގެ ތިބާ ގައިގެ ނަހަމެއް ނެތް. ގިޖާ. ބާބުދާތު ބުނަނީ މި ކޭކޭތޭ. އޭރެން ބުނާ އެއްޗެއްގެ އޭރެންގެ ފާޑު، އޭރެންގެ މިއުޒިކް، އޭރެން ކޮޕީރައިޓް ދޭނެ. ކޭފިޔޯ ޝާހްރުކް ޚާން މެން ވާ ހައްދާ އެއްޗެތީގެ އޭރެން ކޮޕީރައިޓް ދެޔުނާ. އެގޮތް މައްޗަށް އޭރެން ދެނީ. ދެން މިތާގެ ނަހަމަ ނެތް އެކެއްޗެއްގެ ވަ. ނަހަމެއް ނެތް. ނަހަމަ ދެން ހަމަކުރަން އޮތް މަގު ބާބުދާތަ އޮތް ދާތަ ބުނެ ދީފުނާ. ސަގާފީ މީހުންގެ ޔޫޓިއުބެއް ހައްދައު. އެތަނުންނެއް ނޫ އެހެން ތާކުން ފާޑު ކިޔައު. މާގިނަ މުރުން ބާބުދާ ދައި ވެއްޓޭނެގެ. އޮއްލާ މުރުން މޮރޭތި ވެއްޓޭނެ ބާބުދާތޭ ދައި ބަލުމަ ވެއްޓިގެން ދަނީ އެހެން ވެގެން ބުނަނީ ނުވެއްޓި ހުއްޓެ ބުނަނީ މި. ރަރުން އާއި އިރުން ފަރާގެން ބާބުދާތެން ވަރަށް އުފާކޮށް އާއި ވަރަށް ހަމަ ވަރަށް އުފާވެތި ވަރުގެ ކުޅެންނަ އާނަ ހިތެއް ވާ ވަރެއް ނޫން. އަބަދު އަބަދު އެތަނަށް ގޮއްގެން ހުންނަ ހީވާ ވަރު. އާ ހުރިހާ އެއްޗަކާ ކޮއްޗި ކުރިން މިއެއް ދިޔައްވާ ޕަރމިޝަން އޮބައިންނަ އަރާނެ މިއެއް އަރައު ކުޅޭނެ ލެފޭނެ މިއެއް ލެފެއު ހުރިހާ އެއްޗަކަށް ވަރަށް ހަމަ އެކެއްކޮށް ވާހަން ދާކަށް ނެތް އިއްތެ ހުރެފޭ ސައްޓި ތަޅަން ދިޔައި ބާބުދާތަމެ. އާ އެކެއްކޮށް ވާހަން ދާކަށް ނެތް ލެފެން ހޭ ލަން ޖަހައިލާނެ ހޭ އެހެން އަހަން ދާކަށް ނެތް ތަނެއް. ދެން އެންމެ ޑޭންސަކަށް ކޭކަންތޭ މިހިން ހައްދަންވީ. އެންމެން ބުނަނީ އެބަސް. އެންމެ ޑޭންސަކާ ހުރޭ، އެންމެ ފާޑަކާ ހުރޭ. ފާޑު އެހެން ހައްދައު ދެން. ތިވާރު އެހެން ހައްދައު. ތިވާރު އެހެން ވާރު އެހެން ޕްރޮބްލަމް ހުންނަ މީހުންގެ ފާޑަށް ނުކުޅެއު. އޭރެންގެ އެއްޗެއްޗަށް ތިވާރެއް ނުކުޅެއު. އެގޮތް ވޭތޯ ބަލައު. އެހެން ތާކުން ފާޑެއް ހޯދައު. ފާޑު ކުޅެން ދޭ ހޯދައު. މާ ހެއްވާނެ ކޮންމެ އެކަކަށް ލިޔެދޭން ކިޔައު. މުނި އިހުގެ ވައިބާރުންނާ ފާޑު ފާޑު. އާ، އެކަލަ ފާޑެއް ވަ ހެއު ކުޅެއު ފާޑަކާ ހުރެ ވިއުސް ލިބޭނެ ކޮންމެ ފާޑަކެ ކުންނިޔަ ވަ އެ ކުޅޭ ބަނޑިޔާ ލަވަ ލަވަކަމުން ލިބޭނެ. ބަނޑިޔާ ލަވަ ކިޔާ އެ ކުޅޭ ކުދިން ވެވާރުންނާ. އެ ކުދި ކުދިން އެހާ ގިނަ ކުދިން އެހާ ބޮޑު އަތިރައްގެ ކުޅޭ އިރު، ވީޑިއޯ ނަގާ އިރު، ދެން މި ކޮއްޗި ކޭރަލާގަ ހުރި މީހުންނަށް ވާ އަދި އެހެން ތަންތާ ހުރި މީހުންނަށް ވާ ބަލައިލަން ވަރަށް ލަވަވާނެ. އެހެން ތި ވިއުސް ލިބެނީ. ފާޑާ ހުރި އެކަނި އެއްނޫން. މަބުނާ ގޮތަށް ހައްދަވަގާ ތިވާރިން ކޮންމެ ފާޑެއްގެ ވަހެ އެ ކޯޑިއަށް ގޮއްސެ ވީޑިއޯ ކުރައްވާ މަންޑިޔާ ލަވަ ކުޅިފެ. ކޮންމެ ފާޑެއްގެ ވަހެ. އެ ސުކުނެއް ހެން ބޮޑު މާކަނޑުގާ ފާޑު އޮވޭ ނަލަ ކަނބިލޯއެއް ހެން މަލިކު ތިބޭނީ. ހާދަ ރީއްޗޭ ހާދަ ފަރޭ. އެ ފާޑުގެ ވަހެ ކުޅެން ދައުގާ އަދު ހަވީރު. ދެން ވީޑިއޯ ކޮށްފެ ލަވް. ވަރަށް ވިއުސް ލިބޭނެ. އެހެން ހައްދަވު، އެހެން ހައްދަވު ތިވާރެ. އޭރަކު އެކޭ ވަ ބުނާކަށް ނާނާނެ އެ ފާޑު ލިޔުން މީހުން އެކެއްޗެއް ވަ ނުކިޔޭ އެ ފާޑު ކޮންމެ ތާކަށް ކުޅިފެ ކޮންމެ ތާކަށް ލިޔައްވާ. އެހެން ހައްދަވު އެކަލަ ޕްރޮބްލަމް ނެތް ތާކަށް ގާތްވަވު. އޮތް މަރަށް އެންމެގެ ހަމަ ހީވާ ގޮތް. ބޮލުގެ ރިހޭ އިނގިޖެ އަޑު އެހެ އެހެ. އެކި މީހުންގެ އެއްޗެއް ތީ. ބާވަދާތަ އަޑު އެހެ އެހެ މިހިން އެހެން ބާވަދާތަ އެންމެ ވީޑިއޯ ލީ. ލީ ތަނަ އާ އެކުޖާ އެހެން ބުނަން އަތުވާ މީނި ކުޖާ މިހިން ބުނަން އެންމެން ބުނި އެއްޗެއް ތި އެއްކޮށް ބުނީ މި. އެންމެން ބުނި އެއްޗެއް ތި މަސްހުނި ފުނޑާގެން އެއްކޮށް ބުނީ ބާވަދާތަ. ނަހަމަތެ. ބާވަދާތަ ދައިން ވެއްޓި ހުންނާނަ ދެން. ބާވަދާތަ ވެއްޓޭން ތިވާހެން ނޫޅެވޭ. އަނެކެއްޗަކީ ޔޫޓިއުބް. ޔޫޓިއުބް ހައްދަން. ޔޫޓިއުބް އެންމެ އޭނަ ހައްދަން ކެރޭނެ. ކޮންމެ މީހަކަށްވަ ޔޫޓިއުބް ހައްދަން ކެރޭނެ. ޔޫޓިއުބުން ލިބޭ ރުފިޔާ ތިބާރިން ހަފިޔަކަށް ގޮއްގެން އަދި އެހެން ތާކަށް ގޮއްގެން އިސްކޯޅު މަސައްކަތަކަށް ގޮއްގެން، އައްސަޓާލު ކަހަން ގޮއްގެން އެހެން ކަމެއް ކޮށްގެން ނުލިބޭނެ. ޔޫޓިއުބްގެ ލިބޭ ވަރަކަށް. ގޯތީގެ ހުރެގެން ހިއްވާ ގޮތަކަށް ތިބާރިންގެ ވޮއިސް މޮރިފެ ނޫނީ ކޮންމެ ތަނެއް ދައްކާލާފަ، ކުޅޭ ތަނެއް މިހިން ދައްކާލާފަ. އެހެން އޮއްވެ ތިބާރިން ކޭކަން ތެވީ މަސައްކަތް ކުރަން. އެންމެން ގަސުލު މަސައްކަތް މޮއިތި ޔޫޓިއުބް. ހިތުގޮތް ބިރޭ ލަދޭ ވިއްލޭލަވް. އެންމެން ވަދެވު ޔޫޓިއުބަށް. މަބުނާ އެއްޗަކީ. އޭރުން ގޭނި ޔޫޓިއުބް ކޯންޗެއްކަން. މި ބުނަނީ ގަހަށްގެ ރުފިޔާ އަޅާނީ ކިހިނެއްތޭ؟ އެހެން ހީކުރަ ގަހަކުން އެއްޗެއް ފަޅޯ އަޅާގެން ގިނަވެގެން ވެރެނީ ކިހިނެއްތޭ؟ އެހެން ވެރޭނެ އެއްޗެއް މޮއިތި އެންމެ 1000 ސަބްސްކްރައިބަރ ހައްދާފަ ހުރެވު ތިބާރެ މަޑުމަޑަށް ލަވް ދޭން ދުވަހަކު އެއްޗެއް. އެހެން ލިބޭނެ އެއްޗެއް މޮއިތި. މިޗާ ދޭތެރޭ އަދި އެ މަރަކަށް ރޭހާ ގިނަ ކޮރެ ނިނގޭ. ކޮމައިގާ ބުނެދީފު އެކޭ މިހިން މިހިން ލިބޭނެ އެއްޗެކޯ މޮއިތި. މަރަށްވަ މޮއިތި ރުފިޔާ އާނަން ފަރާތެ. މާ އަދި ނުނަގަ ނެގީމެ މަ ބުނަން އެބަ މަ ކިހިނެއްތޭ ނަގަނީ. ކޯންޗެއްތޭ ކިހާ ވަރެއްތޭ މާ ނުނަގަ. މަރަށް އާނަން ފަރާތިކަން މަރަށް އިނގިއްޖެ. އެހާތަ އިނގިއްޖެ. މާ އިނގޭ މިއައު ގާތަށް ގޮއްގެން ނަގާނެ ހުރޯ ރުފިޔާ. އެންމެން ވަހެން ހައްދާފަ މުންޑާ އިއްތާ ނުހުރޭ އެތާގެ ކޯޑިކޮޅުގެ ތަން ވީޑިއޯ ގޮއްކޮ ހުރި އެމައި ބަލަވަ ކުއްޖާ އޮޔޮން އާނަނީ. ފަރިވެގެ އޭނެ ކުއްޖާ އޮޔޮން އާނަން ބަލައި ސަރުވާ ލާގެ އާނަނީ. އައްލަ އެއީ ޖީނެސްއަކާ ގަންޖިއަކާ ކާލަ ލާގެ އާނަނީ. އައްލަ އޮޔޮން މިއާ ލިބައްކޮޅެ ލާގެ ދަރިވަ އެހެރި ލިބައްކޮޅެ ލާގެ. އެހެން ތިޔާރިން ވާހަކަ ހައްދަލާގެ ހެއު ކިޔަނިކޮ ނުބައި ނުވާ ގޮތަށް މީހަކަށް ފުޅަގު ވާކަރެއް ނޫން ކީމި. އެހެން ކިޔާލަ ކިޔާލަ ހެއު ޔޫޓިއުބް އެއްޗިން ހައްދަވު. އޭރު އެންމެން އެނގޭނެ. އޭރު ދެން އެންމެން ހުރި އަތަނެއް ވީޑިއޯ ކުރޯ ތަރިބަރި ކުޅޭ ތަނަ އެތަންތަނަށް ވަރަށް ލިބޭ އެތަންތަން އެންމެން ވަރަށް ބަލައި އިނގިއްޖެ. އެހެން ހައްދާ އެއްޗެއް މޮއިތި. އެހެން އެ ތިބާ ޔޫޓިއުބަށް ލާގެން ނުވާނެ، އެނެކެއް ލާގެން ނުވާ. އެހެން ބުނާކަށް ކަމެއް ނެތް. އެންމެނަށް ޔޫޓިއުބް ހައްދަން ކެރޭނެ. މުނި އިންޑިއާގެ އެންމެން ހައްދަ އައު މަލިކުގެ ވަނީ އައު އެއްޗަކަށް ހައްދާ މިޔާ މޮޔަ. މިހާރު މަ މޮޔަ. އެއްބައި މިނަ މަ މޮޔަ. މޮޔެއް ނު އޭރެންގެ ވާހަކަޔާ އެއްގޮތް ވާހަކަ ވާތި މަގޭ ސްޓޯރީ ފަރަގުނާ މައެކިއެކި ކަހާނީ ލާތި އެކަ އޭރެންގެ ވާހަކަޔާ އަވެނަ އެއްގޮތް ވަނީ މި މަލާ އެއްޗިސް. ދެން އޭރެން ރުޅި އަރަނީ އޮއްލޯ އަހުމެން އުޅޭ ގޮތް މޮޔޮ ކިޔާ ނަގަނީ މީޗެ ޔޫޓިއުބަށް ވަދެގެން އަހުމެން އުޅޭހާ ގޮތެއް ކިޔަނީ. އާއެކާޅަ މީހުނަށް ރުޅި އަރަނީ މި. އެހެން މީހުނަކަށް ނާރާ ރުޅި ރުޅި. ދަރި ދަރިންނަކަށް ނާރާ. ދަރި ދަރިން އައު ދޭ ނަންގޭނެ އާއިރަ ހަމަކަށް. ނަހަމަ އެއްޗެއް ނޫން އެހެރި ޔޫޓިއުބް ހައްދާކަށް. އެންމެނަވަ ކެރެން އޮސް ހިންދި ތަންތާވަ ސިލްމަ ސިލްމަ ހައްދާ ވެބާރިނާ ސްޓޯރީ ސްޓޯރީ. އޭރެން ބަ އޭރެންގެ އިލާކާގެ ވާހާ ގޮތް ގޮތް އޭރެން ސްޓޯރީއެއް ހައްދާގެން ކިޔަނީ. އަންހެން ކުއްޖާ ފިރިހެން ކުއްޖާ ދުރުވާ ވާހަކަޔާ އެކި ވާހަކަ ވާހަކަ ހުރޭނާ އޭރެން ބަ ހައްދާ. އެހެން އަދި އާނާ ނުރެހު މަގޭ ސްޓޯރީ އެބަހަރި މަރަށް. މަރަށް މިހާރު ލިބިޖި ވަރަށް ގިނަ ތަންތަނުން ވަރަށް ގިނަ ސްޓޯރީ. ދެން މީޗަކަ އަނެއްކަ މީ ޔޫޓިއުބަށް ލާގެން މިހިން މި ވާތީވެ، ޕްރޮބްލަމެއް ވާތީވެ، ނަހައްދާ މަޑުވެގެން ދަނީ މީޗެ ކޭވެތޭ މިހިން ވަނީ. އެކި މިކޮޅުން އައުދޭ ފޯން ބަލަ މިހިން ވީ، އެހެން ވީ، އެހެން ލާގެން ނުވާނެ އޮ ބުނަނީ. ކޭކަންތެ މުންޑާ އެމީހެއް ލާނެ އެއްޗެއް ލަވް އެހެން ކިޔާ ވިއްލާލަވް އެހެން ޕްރޮބްލަމް ނާނަ ގޮތަށް ފާޑު ހައްދަވު. އޮތް ބުނާނެ އެއްޗަކީ ސަގާފީ ވަރަށް ހަމަ އެއްޗެއް. ވަރަށް އެންމެނަށް އިންޖޯއި އެއްޗެއް. އެހެން ވާއިރު ދެން އެ ބަނޑިޔާ ޑާންސް ކުޅޭ ކުދިންގެ ފާޑު ވަސް ޕްރޮބްލަމް ނާނަ މީހަކު އޮތް ފާޑެއް ލަވް. އެއްބައި މީނަ މިހާރު އެއްބައި މީ ހުންނާނެ މީ މަގޭ ފާޑު އެހެން މީހެއް ލާގެން ނުވާނެ. އެހެން އެކާލަ ހިން އޮތްތީ އެކި މީނަ އެކި ހިންނަ ކަލާނގެ ދޭނެ. އެހެން ހިން ނެތް މީހުން ހުންނާނެ މިހާރު މަގޭ އެއްޗެއް އެންމެން ލަވް. އެކާލަ މީހުން ހުންނާނެ. އެކާލަ މީހުންގެ އެއްޗެއް ލަވް. ހުއްޓުން. އެހެން ނޫނީ ތިޔަ ބުނި ގޮތަށް ހައްދަވު. ތިޔާރިންނަށް ވަކިން ޔޫޓިއުބެއް ނިގުޅާ ބަލައްވާ ތިޔާރަ ހުރިހާ ޕްރޮގްރާމެއް ލާ. ތިޔާރަ ނެކްސްޓް އިޔަރ ވާންދެން އޮވޭނާ. ވަރަށް ގިނަ ރުފިޔާ އޭތީގެ ހުންނާނެ. އެހެންވެ ބުނަނީ މި އަހަރަކަށް ވުރެ އަހަރެއް ތިޔާނަ ރިވިއްޗަށް އެ ޕްރޮގްރާމް ހިންގަން ވަ ކެރޭނެ. އެތަނުން އެހާ ގިނަ ރުފިޔާ ލިބޭނެ ދެނޯ. ނަހަމަ އެމަ ބުނި އެއްޗެއް. ހަމަ އަނެއްކާ އެކެވަ ހީ ނުކުރައްވޭ އެކަކަށްވަ ދެރަ ވާ ގޮތަކަށް ބުނީ. އެކަކަށްވަ ދެރަ ވާ ގޮތަކަށް ނޫން. އެކި މީހުންގެ އަނގައިން އާއި އެއްޗެތި މޮރުން މަސްހުނި ޖަހާލާފަ ބާބުދާތަ ކިޔާ ދިނީމޭ. ބާބުދާތަ އެކި މީހުންގެ އަގައި މަރުން އެއްޗެތި ބާބުދާތަ ކިޔާލާ ދިނީމޭ. ނަހަމަތޭ، އެމީހާ އެހެން ބުނީ، މިމީހާ މިހެން ބުނަނީ، އަނެއް ކުއްޖާ އެހެން ބުނަނީ. ހަމަ ބަލާފި އެމީހަކު ސައިޑުން އެމީހަކު އޮތް އެއްޗެއް ބުނާއިރު އެކަކު ގައިގެ ނަހަމެއް ނުފެނޭ. ނަހަމަ ފެންނަނީ އެންމެ އެއްޗެއްގެ. އެންމެންގެ ޕްރޮގްރާމެއް ވީއޭ. އެންމެންނަށް ލެވޭ ވަރު ތަންތަން. އާކޭ ޕަރމިޝަން ނަގައު، އެނެސަން ނަގައު ނުކިޔާ ވަރު އެއްޗެއް ލައު. ހުއްޓުނީ އުނާ. ދެން އެހެން ކޮންމެ ފާޑެއް ލިޔައްވާ ކޮޕީރައިޓް އަންނާނީ ވިޔެއްތިޔަ ޕްރޮގްރާމް ހިންގާ މީހުން މެ ފާޑެއް ހައްދައު. އޭރެންގެ ޓިއުނަށް ހައްދާ އޭރެން ވަ ޔޫޓިއުބް ނިގުޅާވެ ލައު. ދެން އޭރެންގެ އެއްޗަކަށް އަންނަނީ ވިޔެ އެކަކަށް ވަޖެސްމެނެ. މިހާރު ވަނީ މި ކީނެތޭ އެއްބައި މީހުން ކިޔާ އެއްޗެތި ބުނަނީ. އެހެން ވާއިރު އެ ސްޓުޑިއޯ މީހުންނަށް އިންކަމެއް ބޭނުން ވާ ލިބޭނެ އެއްޗެއް ތާޔޯ މޮއްތީ ސަގާފީގެ ބަނޑިޔާ ޑާންސް. އެހެންވެ ތާޔޯ އޭރެން އެކަކަށް ނުލަން ކިޔަނީ. ކާލި އޭރެންނަށް އިންކަމެއް. ކާލި އޭރެންނަށް އިންކަމެއް ކައި ހުރެ ހައްދާ އެއްޗެއް ތާޔޯ އޭރެންގެ މަރްޒީގެ. އެއަށްވުރު މާ ބެޓަރ ނުން ހެއްޔޯ ސަގާފީ މީހުންނަށް ފައިދެ ވަނީ ވީއޭ އާއި އަލާ ނުލާ ހުންނަން ހުންނަން. އެހެން މީހުން ބުނަނީގެ އާރު އެ ބުނި ގޮތަށް ބުނީމި. އެއަށްވުރު މާ ބެޓަރ ނުންތާޔޯ އޭރެން އަމިއްލަ ޔޫޓިއުބެ ނިގުޅާގެ އޭރެން ލަހައްޓޯ ކިޔާފަ ދޭ. އެންމެންނަށް ނުލެވޭނީ ވީއޭ. އެހެން މީހަކަށް ވަކިން ދޭން ވީ ކޭކަން ހެޔޮ އޭރެން ބުނަނީ. އާރުން ބުނި އެއްޗެއް ބުނީމި އާރަކަށް ނިނގެ. ދެން އާރަށް އެކޭވަ ކަމެންޓެއްވަ އެކެއްޗެއްވަ ދެން ބުނާކަށް ކަމެއް ނެތް. އާރުން ގާތަކެ. އާރުން މީހުން ކީ އެއްޗެއް އާރަށް ހަމަވާ ގޮތަކަށް އާރުން ބުނެފަ. އާރުން ދަނީ މިގެ. އާރުން ދައި ވެއްޓިދާން މާގިނަ މޮރި މޮރި އާރަކަށް ނުހުރެވޭ. ދެން ބާވަދާތަ ނޫ އާނަ ބަ ބުނަން ޖެހުނު ދެން އޭރެން ބަ ބުނެފު. ދެން ފާރު ތިޔާނަ ފާޑެއް އެއްޗެއް ބަ ލިބޭނަ. އެހެން ތިޔާ މީހުން ލީމެ ޕަރމިޝަން ނުނަގާ އޭރެން ބުނަނީ. އޭރެން ބުނާ އެއްޗެއް އާނު ބުނީމި. ތިޔާނަ ދެން ފާރު ފާޑެއް އެއްޗެއް ބަ ލިބޭނަ ދެން އެހެރެންގެ ޕަރމިޝަނެއް ނުނަގާ. ތިޔާހެން އެންމެ ޔޫޓިއުބަށް އަޕްލޯޑް ކުރާތިޔޯ. ޔޫޓިއުބަށް ނުލަހަރޯ ތިޔާރެ ނަގާ އެއްޗެއް ގޯތި ފޯނުގެ ބެލިކަމަކު ޖެއްސުމެއް ނެތޯ. އެހެން ބުނެފަ އޮތީތީވެ ދެން އޮތް ގޮތަކަށް ހުރިހާ އެއްޗެއް ބުނަމުން ދާތާ ބުނީމި އޭރެންގެ ކޮޅުން އޭރެން ބުނަނީ އެހެން. ދެން ހަމައެއް ބަލާފިއޭ ދެން އާނަކަށް ވަ ނިނގެ. އާނުން ލީ އޮވޭނަ. އާނުން ސްޓޭޖަށް އަރާފަ ޑާންސް ކުޅިފުނާ. އާނުން އެތަންކޮޅި. މަ ކުޅިފަ އޮތީތީވެ މަ ލީ އޭތި އޯލްރެޑީ ކޮޕީރައިޓް އަތުވެ. ލީ އިރުމެ އަތުވެ ކާ އާނަ އަންނަ. މާލި މީހުންގެ މިއުޒިކެއް ނާ އޭތި ގޮތްތި. އޭތިގެ އޭތި އޭސެ ދަނީ. އެކަމަކު މަ ކުޅިފަ އޮތީތި ލީ. މަ އަބަދަށް ވަ ޔޫޓިއުބަށް ލަނީ ކިޔާފިއޭ މަމެ މޮރިގެން ނޫނީއޭ މަ އެކުޖާ އޮއްދަނީ. އެހެން ކިޔާގެން މަ ލަނީ. ދެން މަގޭ އެއްޗެއް ފެންނަ އެއްޗެއް. މި މަރޭ ޓަޗެއް ނެތް ނާ ބަނޑިޔާގެން މާ ނެތް ނާ. މަ އެކަހަލަ އެއްޗެއް ނުލަން، މަ އެތަނެއް ނުލަން. ދެން އެހެން މީހުން ލީ މީހުން އެބަ އަރި އެންމެނާ ވަރަށް އެތާ ވައްޔަށް ގަޑުބަޑު ގަޑުބަޑު ވޭ އެބަ. އެހެންވެ ބުނެލީމި.